코골이 단순한 잠버릇이라고 쉽게 넘기시나요? 큰 오산입니다. 코골이는 호흡이 막히고 있다는 몸의 경고일 수 있습니다. 특히 수면 중 호흡이 잠시 멈추는 수면 무호흡증은 심장질환, 고혈압, 뇌졸중 위험까지 높인다고 합니다. 코골이를 방치하면 산소 부족으로 두통, 피로, 집중력 저하가 이어지죠. 그래서 단순한 습관이 아닌 치료가 필요한 증상입니다. 혹시 옆 사람이 심하게 곤다면 그냥 시끄럽다고만 하지 말고 꼭 검사해 보세요. 당신의 코골이 혹시 건강의 SOS 아닐까요? 여러분의 경험을 댓글로 나눠주세요. 그리고 좋아요와 구독으로 건강한 수면 함께 지켜요.